బట్ ఈ చిట్కా ఎవరైనా సరే పాటిస్తే వాళ్ళకు కూడా అప్పటికప్పుడు వాళ్ళకు జ్వరం తగ్గుతుంది, వాళ్ళకు బాడీ పెయిన్ తగ్గుతుంది, అండ్ ఈవెన్ వాళ్ళకు జలుపు దగ్గు ఇది అన్నీ ఉన్నా సరే కూడా తక్కువ అవడం స్టార్ట్ అయిపోతాయి. ఓకే, సో ఎప్పుడైనా సరే మీకు జ్వరం స్టార్ట్ అయిపోయింది, లేకపోతే జలుపు దగ్గు స్టార్ట్ అయిపోయింది, స్నీజింగ్ స్టార్ట్ అయిపోయింది, ఓకే, దట్ మే బీ ఎనీథింగ్ ఐఎమ్ టెలింగ్. మేబీ మలేరియల్ ఫీవర్, మేబీ బ్యాక్టీరియల్ ఫీవర్, మేబీ ఎనీ సార్ ఆఫ్ వైరల్ ఇన్ఫెక్షన్ ద్వారా మనకు ఫీవర్ వస్తుంది. ఓకే, మేబీ ఎనీథింగ్. ఓకే, అప్పుడు మీరు ఏం చేయాలంటే